오늘은 여름의 두 번째 절기인 소만입니다. 오늘도 비구름대의 영향이 계속되겠는데요. 오늘 낮까지 중부지방과 전북, 경상권으로는 비가 내렸다 그치기를 반복하겠고요. 강원도와 경상권으로는 비가 오늘 밤까지 이어지겠습니다. 예상되는 비의 양은 5mm 안팎이 되겠습니다. 비가 그치고 내일 낮부터 다시 초여름 더위가 이어지겠는데요. 낮 기온이 오르면서 일교차가 크게 벌어지는 만큼 면역력 관리 잘 해주셔야겠습니다. 오늘 오후까지 강원 동해안과 경북 동해안으로는 순간풍속 시속 55km 이상의 강한 바람이 예상돼 시설물 관리 유의해 주셔야겠습니다. 이어서 오늘 낮 기온 자세히 알아보겠습니다. 오늘 서울은 20도, 대구는 21도, 부산은 22도 등으로 어제보다 낮겠고요. 인천의 낮 기온은 20도가 예상됩니다. 경기 북부적 파주 21도를 보이겠고요. 경기 동부적인 가평은 20도가 예상됩니다. 경기 남부적은 20도를 밑돌겠습니다. 주말에는 맑은 날씨가 이어지겠습니다. 날씨였습니다.